ไปส่งสุดหล่ออยู่โรงเรียนแล้ว แล้วไปแวะซูเปอร์มาร์เก็ตพี่น้อง ลูกใหญ่ ลูกใหญ่ ช่วงนี้ก็เริ่มจิเข้าหน้าร้อนอีกแล้ว จิเข้าหน้าซัมเมอร์ ก็มีแบบว่าสตรอเบอรี่มาแล้วได้พี่น้อง ช่วงนี้นะ เบเอมเม่ อันอยู่อันอีกซูเปอร์มาร์เก็ตหนึ่งแฮงลูกใหญ่ มีแต่ลูกใหญ่ๆ แต่ว่าข้อยก็บ่ได้ไปซื้อ เพราะว่าหยัง อันข้อยบ่มีบัตรพี่น้อง บัตรแบบสมาชิกหั้นนะ ข้อยก็เลยแบบว่าบ่ซื้อ หาลูกใหญ่ แพ็คหนึ่งนี่ก็มีแต่ลูกใหญ่ๆ เด้ แต่ว่าอันซูเปอร์มาร์เก็ตที่ว่าข้อยไปเข้านี่นะ ข้อยมีบัตรสมาชิกว่าซั่นซะ แบบแล้วข้อยก็ไปใช้แบบว่าอัน ไปซื้อของตลอดหั้นนะพี่น้อง มันก็มีส่วนลงส่วนลด แล้วก็อันนี้กับอันนั้น องุ่น ช่วงนี้ก็ที่แบบว่าอัน น้ำหนักลงพี่น้อง แต่ว่าก็มีหน้าท้องหั้นนะ บ่อยากมีหน้าท้อง ช่วงนี้ก็รู้สึกว่าจิกินแบบแต่ผลไม้เด้ แล้วก็จิงดข้าว งดข้าว ข้าวก็จิบ่กินปานใดว่าซั่นซะ ช่วงนี้ก็บ่เห็นแบบว่าลงคลิปกินข้าวปานใดเด้อ เพราะว่าหยัง ลดอาหารพี่น้อง ลดอาหาร ลดหน้าท้อง แต่ว่ามื้อใดอดมาบ่ได้ก็คือจิกินคือเก่าหั้นล่ะ ความหิวนี่มันทรมานเด้พี่น้อง แต่ว่ามีหน้าท้องแล้วก็ส่องกระจกเบิ่งหน้าท้องตัวเองแล้วรู้สึกว่าทุเรศทุเรศ ก็เลยอยากลดหน้าท้องพี่น้อง แต่ว่าก็เลยซื้ออันผลไม้มากิน แล้วก็จิงดข้าวลงจักหน่อย เมนูไดเอทได้นี่ได้